ఈరోజు ఈ ఫ్యాక్ట్స్ లోనైతే 10 అంతరించిపోయిన జంతువులు అలానే వాటి చివరి ఫోటోలను అయితే చూడబోతున్నాం. ఫ్యాక్ట్ నెంబర్ 8, ప్యాసింజర్ పిజియన్. ఒక టైంలో అమెరికా స్కైస్ ని కవర్ చేసిన బర్డ్ ప్యాసింజర్ పిజియన్. ఇవి లక్షల సంఖ్యలో ఉండేవి, కానీ వేటగాళ్లకు ఫుడ్ మరియు కమర్షియల్ హంటింగ్ కోసం రైల్వేస్ వల్ల ఈజీ ట్రాన్స్పోర్ట్ తో మాస్ కిల్లింగ్ స్టార్ట్ అయింది. బర్డ్స్ కి ప్రైస్ ట్యాగ్ పెట్టి మార్కెట్ లో హంటింగ్ కి చాలా డిమాండ్ క్రియేట్ చేశారు. చివరకు 1914లో మార్తా లాస్ట్ పిజియన్ సిన్సినట్టి జూలో చనిపోయింది. ఫ్యాక్ట్ నెంబర్ 7, క్యారల్.